ကျန်ကုန်တိုင်းဒေသကြီးမယံကုန်းမြို့နယ်သဘူတိရိဘိဗ္ဗတော်အတွင်းဆင်းခြင်းပါပြုလို့အပ်သည်အငိမ့်သာတမတိဥပမောဆိုတဲ့တော့ခင်ကြီးရောဤ 90 ဒီကနေ့ညတမသည်ခန္ဓာကိုရှိခိုးတော်သခင်ရှင်တော်မြတ်ဖျားဤမဟာကရုဏာကုံကိုအာယုံပြုကာတိကျူးဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောဂပါဂောတိဟိပိယပမေယံကာလံကရုံတော်အတိတုကရာဏိ ခေရံကတောလောကဟိတယာနာထောနမောမကာရုဏိကတ္တတတယောနာထောဝိနေယမြာစွာတတဝါဤချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖျားသည်ကပ္ပဂောတိဟိပိဂရေကဘာအေအတွက်သင်္ချာတို့ဖြင့်တော်လဲ အဘယ်မေယံရေတွေ့တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါတော့ကာလံလေးအသင်ချေသိနေကမှာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိတုကရာနိယောသအသက်ချင်းလဲအင်္ဂါမေတ္တာကြီးမှသမိသာနှင့်တထာဇနီဆွေငင်းကြီးဟု ကျတိထဘွယ်ငါတွယ်အစုအလုံးခဲရင်တော်မူတော်ကိုကရုဏတော်ဖျားရှိရန်ဤတန်ကျုပ်ကိုအားထုတ်တော်မူရသည်ဖြစ်၍ခေရံလက်ချင်းမြေလုံးအသက်ဆုံးလည်းရဲ့နှလုံးစိန်ဝံကိုရောဤပင်မင်းလို့ကတော်ဘဝတဏ္ဍာကျိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏီကတသတ္တဝါမြားရင်ဝဲသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသော တန်တန္တတသဝိနည်းမြာစွာတတဝါဤချမ်းသာစီးပွားလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖျားအားနမောယုတိပြောင်းပြောင်းမံကိုလျော်၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်း ညဗုဒ္ဓဤအဆုံးအမနှင့်ညီညွတ်တဲ့ဇနီးမောင်နှံဘဝဒီခေါင်းစဉ်ကိုစဉ်းစားလိုက်တဲ့အခါမှာညဗုဒ္ဓအလိုချဇနီးမောင်နှံဘဝလို့သုံးလိုက်မယ်ဆိုလို့ရှိရင်ဇနီးမောင်နှံဘဝကိုညဗုဒ္ဓကအလိုချတယ်လို့ဖြစ်မှာဆိုလို့ညဗုဒ္ဓအဆုံးအမနှင့်ကန့်ညီတဲ့ဇနီးမောင်နှံဘဝ ဘုရားအဆုံးအမနဲ့ညီညွတ်တာရှိတယ်မညီညွတ်တာရှိတယ်ဘဝကျင်ပေါ်ဖြစ်လက်တွဲကြတဲ့အခါမှာယသော်ဘုရားရဲ့အဆုံးအမတော်နဲ့ကိုက်ညီတဲ့ဘဝကိုက်ညီတဲ့ဇနီးမောင်နှံဘဝမကိုက်ညီတဲ့ဇနီးမောင်နှံဘဝဒီလိုဟောကြားထားတာရှိတာယသော်ဘုရားရဲ့တပည့်တော်ကတွေကအမျိုးသားအမျိုးသမီးလူ့အကြောင်းများပဲကအမျိုးသားဥပဒကအမျိုးသမီးဥပဒိကာ အမျိုးသမီးဥပသီကလူပေါင်းကခွာရှောင်ပြီးတော့သာသနာပေါင်းဝင်လိုက်တဲ့အခါကျတော့အမျိုးသားဘိက္ခုအမျိုးသမီးဘိက္ခုနီလို့ဆိုပြီးတော့ Buddhist Society လို့ခေါ်ရမယ်မြတ်စွာဘုရားရဲ့တပည့်တော်က၄မျိုးလို့ဒီလိုမှတ်သားကြပါအဲ့ဒီတပည့်တော်က၄မျိုးထဲမှာ ဘိက္ခုနဲ့ဘိက္ခုနီကတော့မိသားစုဘဝကိုစွန့်ပယ်ပြီးတော့တရားဓမ္မနဲ့နေနိုင်ဖို့ရအတွက်သာသနာပေါင်းဝင်ရောက်လာကြပြီးတော့အချိန်ပြည့်မြတ်စွာဘုရားရဲ့အဆုံးအမကိုလိုက်လာကြတယ်အဆုံးအမတိုင်းတရားဓမ္မကိုကျင့်ကြတယ်သူတို့မှာဥတီချက်တွေကမရှိတော့ဆိုရင်စဉ်းစားလိုက်တာ
ตัมบาโดกระวาโดระโสปะโทรู้ว่าสระลนเจนจัดเดกิเลสตากามกุณีทุบย่อเรียบเสร็จยศวิยาหัวใจเรียบอยู่ปีบีว่าว่าเส้นเส้นเจเจจิโมสระกงลงจิโมมาเช่นไหนมูจะใช่เดี๋ยวได้เราไปเจนุยาเลยไหมอภิวาเจนเนี่ยสโลเชงอ่ะ ไอ้อดีตของรู้บอกว่ากูส่งไปมาใช่ไหมลูกสูบีเราหนักหนาเส้นที่เดียวเลยครับอภิวาโดปะเบสารีนอสลงไหลได้ไอ้มาในไทยเนี่ยไอ้เนี่ยสีฟ้าชาวเวบีมีดาสุกงว่ามีดาสุกงว่ากูส่งลงไหลได้มีดาสุกงว่าส่งลงไหลได้ ผมว่าเด็กคือเชิงการทำเช่นนั้นจังปะปิสะผมว่าเด็กคือเชิงการเลยเอร่ากูนักงานบ้านนี้ปกติอะไร houseless life หลบเจอเลยไอ้แม่ยามแม่บอกว่าลูกที่ลูกได้ไปยากสรุปแล้วก็ยศวิญญาณเนี่ยตัวเนี่ยสังเกตุงะการรัตมะนักการียมปะปิสติ ไอ้หนาวเดี๋ยวว่ามาไอ้หนาวมุ่งไม่ใช่เดี๋ยวว่าดูกูเปล่าอย่างเยาว์ชีเดี๋ยวดูดูตัวหนาวอากาศร้อนสุดละไอ้โง่เรียนยิ่งหนาวหนาไม่เข้าหูชาวเด็กคนเรียนยิ่งหนาวหนาไม่เข้าหูเขาสู้ฮอร์ดัสไลค์ลูกเดียวมีดาสุกว่าไอ้สีวายเลวเดี๋ยวว่า มีดาสุเนี่ยในไทยมีรถสีว่าชาซาเรพว่าตะคุรงการัตมาลุดิลุสุลแล้วเอ็งเลือกแบบนี้ก็ from house to house lights ลุดเปลี่ยนลุชิเอ็งอัดทรัดเดได้เวลาพยายามแล้วสังเกตุว่าสุลุเรได้เวลมาพิสูจน์มูลุดเปล่ามาบอกเนาะเอ็งอัดทรัดขวาราลุสุราเนาะตามมาอ่านเนาะเปลี่ยนลุยาดทีนี้มาเอ็งสุราบาโกยินยนารงสุมีดาสุกว่า มีดาสุบัวสุราบาลวาราลงสุมีดาสุบัวสุราตาเนี่ยไม่ยานเนี่ยสีบัวชาเลยจุยอะไรมวยอะไรที่ลงงั้นนี่เนี่ยลงจ้าเนาะถ้ามีดาสุบัวลูกคนไอ้ที่มีดาสุบัวกูส่งลงไล่ปีเด็กค่ะน่าการียาสุเอ็นสีบัวบาลุมาโลกาสีบัวเนี่ยสีบัวชาซาเลยบัวมหัศจรรย์แต่เราจะสุอริยาตุโรสินี ดาวเนี่ยนี่ดาวเนี่ยนี่สุดาเป็นสักกะทุกคนดาวน่ะมหัศจรรย์เอ็งเชื่อมาตัวบีโร่ยันเดย์ยันเดย์เข้ามาน่าเลยเด็กบุกุริกาไปเลยจ้าเนาะเอร่าจังโอ้ลูกที่อริยาตุโรสินุเย่ดาวขันนี้กะเป็นลูกฮารุสุลูกจ้าว่าดันยาว่าลูกที่ลูกสักกะพิจารณาเรื่องมหัศจรรย์เนาะลูกลูกเชื่อเป็นลูกจูชิบาร์เอ นับยี่ยาวในมาเรนน้ำว่าจะที่ยี่เป็นมาเรนดิลูกพี่เอ๋ต้องซาเรนดีกว่าต้องซาลูกคอร์เอ๊ะยันต่างกันเลยลูกสงขานาจารอเอ็มบอกว่ามาลาบีร์ยัดเดยัดทะเลเป็นมาจามาชินยัดเดยลองลูเรมลองลูบูสุราอุตีดันเนี่ยเดี๋ยวนี้เปลี่ยนสุขความตัวลาบีร์ลูไล่ทะเลอยู่แต่ถึงข้ามีร์ไม่ได้บุบีน่าสุดตัวเอร่ามีโอกาสอริยายาสนาลูกคอร์ ยิ่งยันเด็กปกุริย์ต้องขันดีมูยานเนี่ยเป็นต้องขันเนาะเนี่ยมีอะไรต้องขันมาหกยันอะไรจ้ะวาสาปายุดะปายุดะวาสาโนกันนี่ทวีโรลูบาดามาลูต้องกูมันต้องกองนะเนาะมันต้องกองมูเอลูมันต้องกองนาเดียยันเอออริยารีตั้งอะไรสงฆ์เนี่ยสุระอริยายาสนาลูกคนอุดิตะติชันดีสงฆ์ยิสูบีโร ซาเซียเดลูเดโซยิสูเรียกเขาตัวมายิเวเจคลิชิโนอุนวะจูชิเซโบสเรียกเจปายาเปโลนอุนวะจูชิลงส์เองใจใจยังตัวปีรถส่วนใหญ่เชียงก็เอ็มบ้ามาช่วยดูจีลาชาเบดลูเอ้กูตัวผิวคนยาตัวเลยแล้วกูตัวผิวคนยา ถ้านักกูตัวผิวคนยาวาสิทุเลเบอาสาต้องชาวเวียเรดูขาเลยเก่งวิบาสิส่วนนั้นอุนวะ
ยานต่างอะไรมาที่เราสังขารเนี่ยสุดเลยเจ้าที่ได้เป็นมิวเนี่ยอยู่สัตว์นะเด็กอะไรมาเรื่อยลูกเว้นต่างเว้นยาตัวเลยยานต่างอะไรเลยสังขารเนี่ยปัจจัยมันเป็นมโนสารเล่าอยู่ในพิจารณาเลยเอริลูกบอกว่ามิวเบิกคู่สุรังกว่าเด็กเป็นเพื่อนสุดเลยคำเบิกคดียาสติดีเบิกคู่สุดเลยเด็กเป็นคู่เปลี่ยนทาร์ชีเลย เป็นคดียาสติต้องดัดเดต้องเนื้อสุดละคนอ่ะลูกโอเดต้าเดต้าสิ่งนี้มีรอยยัดหาเลยไม่เห็นเอาเปลี่ยนกันเลยไม่เห็นเปลี่ยนไม่เปลี่ยนอย่างชีวิตมีรอยยัดเอริลูกหามิวที่ลูกเจียมิวเนี่ยนี่เราอนาคารียาลูกคนนี้นาการียาสิบวันมาลูกผู้สาวนี้ด้วยสิบวันมาชาวผู้ แต่ยาที่เป็นยาเลยสหราอุสาบีรถแต่ยาเจ็บไหมสุดเลยบัวมีหัวหน้ากายยาเอร่ากูอังกฤษลูกยันเนี่ยขาดจระ houseless life houseless life ลูกยันเนี่ยขาดคนนั้นก็เด็กเองก็เอ็งไม่ยามไม่พอวะลูกที่ลูกสนุราเราไม่เข้าผู้บ่เอ็งสีบัวดีไม่รู้ดอกบุ๋นเนาะลูกหลานๆแต่ยาบ่าวน่ะพ่อแม่เลยลูกเป็นลูกไม่ลูกสมบีรถที่ลูก อ่ะบอกกันตัวปฏิเสธยังบอกว่าลุงยี่เนี่ยดูเลยตัวเจเนียตัวลูกยาเลยลูกหลานๆสิเนี่ยน้องจูรีไม่ชิวคือทุกวันเงี้ยเสียมันรู้กูชันอะไรเนี่ยนี่วิโรติยาดมาเชิงบีอัดหูลูกยาเตียอัดหูปุ่นเนี่ยมันเชิงยาวมูลุติลูกสุนุลดูเรื่องจ้าเนาะเมื่อไรเชิงยาวนี่เชิงยาวเนี่ยสุราสิทธะนี่เนี่ยเชิงยาวตัวเราสุลุ่นเลยปะ ตากิสัตมีกิสัตสิวายกิสัตดาริเนตยามมาดุยอาเนาะอันลูกโชคนี่ละเอร่าอุจินเนี่ยลูกขอละเนาะแต่วิโรโรเองอ่ะฉันเจจีบาบจ้าเอ็นยี่อะไรเจจีมาเจมาบุลูเปียวลูไม่ยาวเนาะตากิสัตมีกิสัตเอ็นเอาเอกิสัตเลยนะอันนี้เราไม่จินนี่เลยลูกเปียวมาเอร่าจะมุลูกว่าจะรอตั้งบาร์ดอกราวาดอร์ เจ้าเนี่ยเจ้าเนี่ยอยู่ในมังกรบุพูนิทูเร่พงศุระที่นี่ยามากิเลสามิวเร่กูยินยอมบีรับเจ้าละอันนี้เรื่องกิเลสดาริพเช่นไหนเนี่ยนี่ยามยุบเช่นเดียร์เอร้องยังสอบยาข้อจาริพยามาสรียาลูกคอร์เรียดอจิ้งจิ้มอุสุระเอ็มดามาเขยเนี่ยพิวเซนตันเซนสวะปีบีวาวะยาดอจิ้งกูจิ้มอุสุโลเซนดูเรื่องดีฮะที่ มีด้าสุผมว่ากูส่งลูกไปเด็กส่งลูกเด็กสุดละเองอะไรความเองสิว่ากูเลยส่งเนี่ยไปนารีอารมณ์ส่งไปเด็กกูเนี่ยมันได้ใส่หน้ากูอารมณ์ลงมาส่งเอร่าส่งไปแล้วยังบอกว่ากูเชิงกันเด็กแต่ปัจจุบันก็ขอละไม่เอริลูผมว่านักคือที่ลูกตัวจ้าเนี่ยสอบยาเลยเด็กกันตัวเองตัวมีอะไรที่ลูกตัวจ้าเอร่อ ที่รู้สึกว่าพยายามที่จะรู้เช่นมุจจามุจจารอกูรู้ไอ้นั่นนี่เลยบอกว่าไอ้นั่นเลยบอกว่าสุนลมะที่อารุติยามยานัยนาราสอเอริลูรอเลยมหัพุแต่จำมุยศพยาสมานเนี่ยใกล้นิจวันนี่เด็กสนิมองนั้นบอกว่าสุราชีดีเลยนะแต่จำมุยศพยาเอ็ดวิตาวการีเดเม โบราณตระนังกิสามีดามันตระนังกิสามีตั้งหันตระนังกิสามีตระนังกิสามีลูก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 ตระ
Ero di se lo ga lu rain tong na ro mo hofu. Ngeng ero ma cha bu ra ro di bo ra ba da so le se ka lo ha. Bu du ga sa twen na ro so. Christian ta da na bi phon ni da ba ga sa twen ge de lo. Di lo so ra ro cha bu de ho mo ho do mo ti bu po. Ero ta nai ga ne ta nai ga di ba da so le se ka lo go tong na ro mo hofu. Tong na chin ma tu. Yaswa bi a le the dong ga Pura bada wengu ubadaka ubadika dilo be khor bo. Edina naingani ma lila tiya dalau sing thai ni gara pura
พุทธศาสนาโลกขอเลยตัวพุทธศาสนาโอ้ตีริลิงกันนั่งงานจ้าโรพุทธบาทาบลูกขอร้องสุพุทธกรรมบลูกขอเลยตัวพุทธกรรมบลูกเบี้ยเลยแล้วตอนนี้อันนั้นตอนนี้ขอบุญยังไม่ดูจ้าวพม่าพี่เอารพุทธบาทาบลูกขอเลยบอกแล้วยศวิยาโก้ยี่มีเอ๋บอกว่าโก้อันนั้นทำอยู่พี่อาสมมาได้หนีมาไม่พี่อาโก้ อากูอยากปกติกูนี่เนี่ยที่มาพิวารีแต่อากูจินตุเนี่ยพี่อากูอยากตะคุนี่เนี่ยที่มาพิวารีตั้งอากูลูกดำมุกเกษารีเนี่ยแต่ยารมานายมุกเกษารีเนี่ยล่ะอากูอยากตะคุที่มาพิวารีสุดที่สังหารุสูจิมพี่พุทธบาทาพี่กูพิจารณาจ้ะแล้วเนี่ยพุทธบาทาพี่กูพิจารณาได้ไหมยศวิยาขอได้แต่ยารีฮะ สกลุ่นได้ปีเราขอได้คำโปรเกติฟเคสลูกขอได้ชีวิตไงยศวิญญาณขอได้ชีวิตยังฮันโดสุดเลยสกัดขอได้ชีวิตเอร่าอันนี้ส่งชิดเดยศวิญญาณเนี่ยดูดวงนี้จ้าเลยยังฮันโดรีกูอุติปีเราขอรับไปไม่รู้ที่สกลุ่นฮะอเมียวตาอุบาลิกาอเมียวตมีอุบาลิกามา อยู่ตายยังไม่คู่อยู่ตามีไม่คู่นี่รู้เนี่ยแต่ใช่มาเรื่องนี้ที่เราสู้เลยอ๋ออารมณ์ด้วยยศวิญญาณยิ่งยงขอรับตัวต่อเลยยังโดนรีมาปาร์เร่ที่รู้จังรู้ขอมาบอกเนาะรู้จังไปยังไงแต่มีท่าสุนันนี่เลยไปยังไงมาจ้าเนาะยศวิญญาณกาบดีสุดเลยสิ่งเหล่านั้นตรงเลยกาบดีสุดเลยสิ่งเหล่านั้น เอ็งอันที่ท้องรู้ประมาณไหนบีโร่เนบีโร่เอ็งไปยาไปเนี่ยเรื่องปกุรีสุดเลยนี่เนี่ยกาบดีลุติลุตโตนะกาบดีสุดเลยสักหลงตัวบีโร่ข้อเลยสิแต่ยศวิญญาณตัวเนี่ยสักหลงนี่เรื่องปัตติบีโร่เอ้ยเราปุ๊บเราว่าตาพิลลาจาร์เรื่องปกุรีฮะปรมาอุบาติกาอุบาติกาปวากาเนบีโร่แต่ยาเชียร์ละอาเมียลุสุบีโร่ มิวดาเลยไปคุยพี่ขายอยู่ไรเดี๋ยวมิวดาไม่อยากเลยไปคุยพี่ขายอยู่ไรเดี๋ยวขายอยู่ไรเดี๋ยวป้าเบสะสุดเลยที่เชียงฮะพี่กูยาวสิขายอยู่ปีเดียวหน้ามาแต่ยาเจงก็เชียงพี่เจนยาเออเชียงพี่เจนเนี่ยปกุรีเชียงพี่ไม่เป็นไรลูกอะไรเดี๋ยวขามาแต่ยาหน้าไม่แต่ยาหน้าลงด้วยไม่สุดเลยอุบาติกาอุบาติกามาที่เราเลี้ยวสิลูกสิจ้า เลี้ยวสิเลยไอ้เลี้ยวสิเลยเท่ไหมยศวิญญาณเนี่ยที่อารอดีฮะอารมณ์ด้วยจุดเดียวมุสีบาร์เบกุเบกุนี่เรื่อยด้วยเลยจุดเดียวมุสีเลยอุปาทิกาอุปาทิกามาเรื่อยด้วยเลยจุนีโดจุดเดียวมุสีจ้าตัวโตมาจุนีด่างก็รอมีบีโรเย่ยี่เชียงยังมาจุนีด่าลูกที่เราบอก ยศวิญญาณเนี่ยสมัจจังก็อารมณ์ดูดูนี่นี่ไปเลยจริงๆเจ้ากูอัดหัวอย่างเดียวสมัจจุในวันตัวบุไม่กินสิบปาสุเลยจริงที่อย่างนั้นลงมาดูดูไปบ่เอามีดาวไปพิเศษมีดาวไปพิเศษยังโน้ไปพิเศษไปคุณีไปพิเศษอารมณ์ฮะดูดูนี่นี่ไปเลยที่เราบอกแล้วลูกได้ฮะป้าพิษะพิเศษกูยาวจาระมหาดีด้วยจ้า มีด้าสุบวามันนี่เลยปกุริฮะเป็นลูนี่ดินเนี่ยเป็นลูนี่ทันดินเนี่ยสุระยศวิญญาณสมะอวารับอิทาราเรียทุรุตุดันนี่สิบาเอริตุดันเนี่ยกะที่กันนี่สนิมเอาหนันด้วยเพราะว่าพระบาทาวินสนิมเอาหนันลูกขอยินเลยขอพระลูกจะสนิมเอาหนันบอกว่าลูกเบี้ยยินเลยเบี้ยตัวโต พ่อเนี่ยเราอ่างรงลูเทียนมีเราดินน้ำเอ็กซ์ยุ่ยเลยพวกเราเนี่ยบอกได้สมานเนี่ยกันยีเดสนิมเอาหนามบัวสมานเนี่ยกันยีเดเออเราเนี่ยสอบยากะสนิมเอาหนามบัวเลี้ยมยูเคยบีเราหอดาราสิเลยเลี้ยมยูเคยบีเราหอดาราก็จริงจริงแล้วจะมีอะไรมาหอบผู้ที่ธรรมะยีเช่นเนี่ยมรรลดีเนี่ยปฏิเด มรณะดีเนี่ยปฏิเสธรู้เจ้าหนีมาแล้วไอ้มรณะดีกูมีสอบยาที่กัดท้าบีก็หอรำยา
Achega morality net pisomo. Namadi, Sani maunam, wow, yes of ya tone, singalone domesu. So, so waya. That day, down with the deep. So what, sir, singalone? Do they look, David Yan? Kondi Mishivu, do them move Mishivu? No. Kong option, they need it. Kuchin de yari, no what they need it. Tajamu, sawalo, sorry, teasing alone though. Da, Takarari, Prince of Jedima, I don't know what though. Do they come sawalo? ခေါ်ရအောင်အဲ့တော့ဂုံအားဖြင့်လူရဲ့ဟိမင်တက်နီတီဆိုတဲ့ဂုံတွေလုံးဝမရှိတော့ဂုံတွေပျောက်ကွယ်ပြီးတော့တေဆုံးနေတဲ့လူနဲ့မထူးခြားဘာမှတိုးတက်ကြီးပွားစရာမရှိတဲ့ပုဂ္ဂိုလ်တယောက်ဆွားလို့ဒီလိုတော့နောက်တစ်ခုကတော့ ສະຫວະເນສັ້ນຈິດແມ່ກະບາຕົງເນາະສູ່ເທວະဆိုແຊກະລົງເນາະເທວະဆိုລະຕောက်ປ່ອງແນ່ຄົງຍີຊິ່ນດີແນ່ປິດສົ່ງແນ່ເອີ້ອີ່ສະກະລົງຫນະລົງກູປ້ອງສັດປີ້ເດສະນີມောင်ນັນບົວລີ້ມືກູຍັດສອບຍາອະເທຍຸຝໍປີ້ເດຮໍຖາລະເອີ້ລະເທຍຸຝໍຮໍຖາລະກູມັດຕານາຢູ່ປີ້ແດ່ຄັນມາດູເດດ້ວຍຫາ ဘုရားအဆုံးမနဲ့ကန့်ညီတဲ့ဇနီးမောင်နှံဘဝပဲလို့ဘဝမျိုးဖြစ်တယ်ဆိုတာကိုကိုကိုဒီဆန်နဲ့ညှိနှိုင်းဖို့ပါပဲညှိနှိုင်းလိုက်လို့ဘုရားရဲ့အဆုံးမနဲ့ကန့်ညီတဲ့ဇနီးမောင်နှံဘဝဆိုရင်အတော်ကိုဂျင်းနတ်ဆရာကောင်းတဲ့ဘဝလို့ အဲ့တော့ဆောင်းဝဆိုတာဂုံအားဖြင့်တည်ဆုံးနေတဲ့ပုဂ္ဂိုလ်တရားဒေဝဆိုတာကိုကျင့်တရားတွေကောင်းပြီးတော့ဂုံနေနဲ့တောက်ပြောင်နေတဲ့ပုဂ္ဂိုလ်လို့ဒီလိုအဓိပ္ပာယ်ရတာနှစ်ခုအဲ့တော့နံပါတ်1ဇနီးမောင်နှံဘဝကဆောင်းဝဆောင်းဝရတတ်တဲ့တောင်းဝတ္တတိတယ်အဲ့တော့ဒီဘဝမှာ အမျိုးသားကလည်းဂုံအားဖြင့်သိနေတယ်အမျိုးသမီးကလည်းပဲဂုံအားဖြင့်သိနေတယ်ဆိုပါတော့နှစ်ဦးစလုံးဟာကိုချင်းတရားပြပြနေတဲ့ပုံကိုယ်တွေဖြစ်တယ်ဂုံကြီးချင်းမတောက်ပြောင်ကြဘူးတဲ့အဲ့ဒီလိုအိမ်အောင်မျိုးလည်းရှိတယ်လို့ဒီလိုပြောတာเนาะနောက်ဒုတိယအိမ်အောင်နယ်ကြတော့ဆောဝဒေဝိယအမျိုးသားကတော့ကိုချင်းတရားမကောင်းဘူး တော်တော်အမျိုးသမီးကကိုချင်းတီလာနဲ့ပြည့်စုံတယ်ဆိုရင်ဒီအိမ်တော်ဘက်ကြတော့အမျိုးသားဘက်ကယုံညံ့ပြီးတော့အမျိုးသမီးဘက်ကထက်တန်းကြတယ်ပေါ့ဟောနောက်တစ်ခါတတိယအမျိုးသားကြတော့ဒေဝဆဝါယတတ်တယ်တန်ဝေတတိအမျိုးသားကကိုချင်းတီလာနဲ့ပတ်သက်တဲ့ခုံရီချင်းနေနဲ့ပြည့်စုံတောက်ဖြောင်ပြီးတော့နေတယ်အမျိုးသမီးကကိုချင်းတရားမရှိဘူး ဟာဒီလိုအိမ်တော်ဘက်လဲရှိတယ်ပေါ့နောက်တတိစတုထမြောက်ကြတော့ဒေဝောဒေဝိယတတ်တဲ့တောင်းဝတ္တိအမျိုးသားကလည်းခုံရီချင်းနေတောက်ပြောင်းနေအမျိုးသမီးဘက်ကလည်းခုံရီချင်းနေတောက်ပြောင်းနှစ်ဦးနှစ်ဝါကိုချင်းတီလာနဲ့ပြေးွားကြတယ်အဲ့ဒီလိုမြတ်စွာဘုရားကအိမ်တော်ဘက်၄မျိုးခွဲခြားပြီးတော့ဟောကြားထားတာရှိတယ်အင်္ဂုတ္တရနိဂေမှာ ဒီလိုခွဲခြားပြီးတော့ဟောတာအဲ့ဒီခွဲခြားပြီးတော့ဟောတာဟာအိမတာမတတိပြုစရာကောင်းတဲ့အရာပေါ့နော်အိမတာမတတိပြုစရာကောင်းတယ်အဲ့တော့ကောင်းပြီဂုံအီချင်းရှိတယ်ဆိုတာပါလဲမရှိဘူးဆိုတာပါလဲအကျဉ်းချုပ်မှတ်သားကြမယ်ဆိုလို့ရှင်ဒီနေရာမှာဂုံအီချင်းဆိုတာမြတ်စွာဘုရားက၄မျိုးခွဲပြီးတော့ထားပြတယ် ဒုစရိုက်၁၀ပါးကိုရှောင်ကျင်တာနံပါတ်၁ရည်ချင်းတစ်ခုပဲဇနီးမောင်နှံဘဝမှာ
ดูสไลด์ช่องเจนเนี่ยปกุพยาดูสไลด์กูมาช่องเจนมุสุยงคงอาเพียนเตยบีโร่ไม่มีนี่เด็กปกุพยาคงอาเพียนเตยส่งนี่เด็กปกุเดียวดูสไลด์สุราอารมณ์ดีเลยได้ไหมปานาลีปานาอาเลนาดานากามิดูเมสัสสาระกายดูสไลด์ตัวมาไอ้รอกูเนี่ยเลยสังสีมุกูเจนเดียเกมเมนี่เลยนู้ยสังสีมุมุดาวาดาปิดูนาวาสาพรูดาวาสาตามภาพละ นอกจากสิ่งนี้แล้วก็มีอันนี้แต่การเสียอดุยเฉียนนี่อะไรแบบกงมาอยู่นี่เนาะด้วยช่องนี่เลยอเบซ่าพยาบาลไม่สาดทีอเบซ่าสุราดูรบาสีเสงอดูรบาเป็นสีกุมารดูเจเนลโลบะพยาบาลสุราไปดูเพียงเดียวข้าอย่างบาสีไปดูเพียงเดียวตัวเองก็มาเบลุอยู่ๆสิสุรามโหเพนเน จะสีตัวสีลูเนี่ยสีนาโซเนี่ยพี่เด็ดโดดามิวเนาะอยู่ๆสีสุราเราโกดากูดมีเลยสีสุราไปเลยลูกไม่ใช่สีสุราเอเรลูสีสุราก็มโนดูสุราไม่เข้าฟูลูกอย่างลอบาอะไรอยู่ๆพี่เด็ดลอบาเบซ่าไม่เข้าฟูลอบาอะไรเบซ่าไม่เข้าฟูกูเป็นสีกูจะด่ากูเป็นสีกูอยากไปงูงูลูเจนาด่าอยู่ๆลอบา อะไรจ้าจ้าเราอะไรลูกบ้านมีมหาบุตรมีอาหารมาโก้ภาพเช่นนั้นตัวจ้าเราลองแก้บีโร่มาอยู่ในลูกบ้านหมดทั้งหมดมโนดูสไลลูกคอร์ชาวบ้านเราเลยสิลูกไม่จ้าลูกสิสูเร่เสียงก็จะเป็นกูสิสูเร่แต่ไงเจนเช่นยังสิสูเร่อ๋อยูยูสิสูร่ะไอยูยูสิสูร่ะเนี่ยปูบีโร่ดีกองตีตัวเองกองมาไปดีกองภาพเช่นกองมาไปภาพเช่นภาษีสุรามิวปาละ เอร่าจ้าเราพยาบาลมโนดูเสียพิจารณาไปไม่สาดทีสุราจ้าเราการงานอีจูเงียบไปละนัทิกาวาละเอรินัทิกาลูดายจูมิชิวกุดูอากุดูเยจูเจสุสรามิชิวอเมฟอเฟบอบิวสุโลจูเอลูบาจูมามียาวุสุเรปีด้วยดีที่เอ็มยันนี่และขันทารุเชนตาไม่สาดทีลูกคอ ผู้งาสวดตะกายอดีตที่เนี่ยไม่ใช่หมดเนาะงาสวดตะกายอดีตที่เนี่ยไม่ใช่ไม่ใช่อดีตที่สุราที่เนี่ยมามโนดูสระยาพิเศษไม่ใช่อดีตที่ฮะการอีจูบุญเย็นเปรอะไม่ใช่บุรุษเย็นเปรอะไม่ใช่อดีตที่มีอยู่สุรุเรการอีจูบุญเย็นเปรอะการอีจูบุญเปรอะไรแต่เนี่ยการกุเลนเย็นเปรอะมีแต่พิเศษบ่ ไอ้เราดีทุสไรเดียร์ดีกูไม่ชอบมูสโลชินสบายตัวที่เช่นนั่นไม่ได้เช่นทุสไรเสวะกูไม่ชอบมูทุสไรเดียกูเจนตัวนี่เลยทุสไรเดียกูเจนตัวไหนมูสโลปกุฎยาวะสวะคงอาเพียนเตนี่ละน้องเล็กน้องเล็กจะไม่ชิวแต่เช่นนี่เด็กปกุฎยาวะจีบอดูเด็กผู้น้องเล็กจะชิว แต่ส่วนตัวเรื่องปกติเราผมบางอย่างเล่นจะมันไม่ใช่หรอกเลยอารมณ์ก็ส่วนตัวเอร่าเลยเว้ยที่ปกติจีบอดูเดมุกเข้ามุสระบาร์คูมาอย่างเล่นจะมันไม่ใช่หรอกดูตีนี่เรื่องปกติสว่าตุเดียกาวนุแต่การการลุยยาเสียจะเรื่องอะไรเหตุเดียกาวนุเสียราชีพเลยทำยาจีนยมเจ้าระลำสิเนาะเอร่าเดียกาวนุเป็นบ้ามาดูมันจะเรื่องนี้ทำอยู่ยาวเด้อเด้อ แต่นั่นไม่ดีดูสไลกูเช่าเมื่อสโลชินที่ว่าคงอาเซียนตอบยังดูสไลกูไม่เช่ามูสโลชินสวะดูดีกว่าไหมไอ้เราจะนิมมานนายเอาสโลห์ฮะดูสไลกูไม่เช่ายาบูสโลชินสวะแบบนี้มาไหมมีอะไรเนี่ยเนี่ยมีอะไรเนี่ยเนี่ยคงอาเซียนเนี่ยในเรื่องปกติที่นั่นไม่ดีด้วยฮะเอ็มดามะ โอ้มีอะไรเช่นไม่ใช่หรอเด็กด้วยเปล่าที่เราตั้งปัญหาปนเนาะแต่ก็นั่นไม่ใช่นั่นไม่ใช่การว่าเราสวัสดีตัวเด็กของลูกพี่นี่เลยมีอะไรมีอะไรมีฮะทุกทีโลปาปาทามอทุกทีล่าสุดาทีล่าลงว่าไม่ใช่ กูเช่นตีละลงว่ามันไม่ใช่ละทุกตีละทุกลูกเบี้ยวไปไม่รู้ที่พี่นี่ยามาทุกสุราโอ้มาเก้ามือลูกสุนุระ
mà cao nè chén chỉ đi làm mà đốt tiền là sao nết tiền là coi chén tiền là lâu mà mới xíu đốt tiền nhau tiền nhà mới xíu luôn xong rồi rồi coi chén tiền là lâu mà mới xíu xong rồi coi chén tiền là lâu mà biết biết nè để bố của tiền học nam anh nè nè coi chén tiền là biết biết ông mà cả cao nè chén nè để không mà mới xíu lúa lúa cao lúa béo gì à cháu được chém mà mới xíu cái này anh đã mà để cha cao nè quẹt cái này để lại mà bảo coi chén tiền về cả nào tất đi à chén nè nè bà rồng xong rồi em mà nè để khám à mít sợi à sợi loa mồ bì rồi nè để mi đa số về mày luôn hồ du mà tết tha đi luôn mà tết tha nó em ấy mà lấy làm cho anh xịt đi ra nó cô đã xa chân này cô đã tốn nhân này tôi đã tốn nhân mà tết tha vô ta mi vào lấy ta tôi đi vào mà tết tha đấy mi vào xịt đấy tuyệt vời đấy nó cô đó con trai đấy tôi nhớ ông mà đi học tha mà tết tha vô mà xa thì luôn xa vào thì luôn đủ đại sĩ để luôn mà ông về liền mà siêu nó ta ngã tuyệt tha ra mà thi nè nó mới xảy ra đó mà ở đây luôn tha ra ô ở đây luôn em mà nể thì anh ấy nể bi đó ngã tuyệt này gì vậy khoe chân lâu bi đó xây thế mà mới xảy ra xây đi loan mô bi đó đi đấy số đó chứ ta sau áp ấy không áp chứ để sau đi đấy tu đi gạo nè lát ra tu đấy ô ở đây luôn mà hầu bu misriya sư đệ sĩ mà tha bu alo ha ta ru nhị nhã alo sa cha ba sĩ ngã ba sa cha nhị ba sĩ cô đệ đồng chui đệ bồ cung nhiều đã lấy sĩ đạo vậy nó tu nhã đệ suy ba lô bìa bìa cô rob chết tận lô sa để cho nhã ba lô đồ rô nô sô lô sĩ cô ạ ô lu khoe lu li nè sa cha tu nhã rô cao na đi chui bìu chân na liu cô ạ ô lu khoe lu li sa đệ bồ cung nhiều đi sĩ đi đấy cô đuổi chối chẳng tha rồi tụi nhà đuổi cô cao nát chui sao cho bà đi ai đi xây nhà nhiều xin thì hoa đấy thì hoa đấy nào năm mươi lý ở bà rong lô số nói xin tụi ta mà nạp giờ mà nạp sao con ai gặp nhiều đấy house hold us life house less life đấy house hold us life cái này bi đó ai nào xí để bỏ cái này bi đó ai nào mà xí để ai si bua mà xả ra, bao nhiêu chín cái đó là bao nhiêu, tâm mà na lo khó này, phi mà na lo khó này, si bua mà lo hú, giờ thì mình lên này chín năm bì rồi đi, tụi mình ăn bì ra cái nào lên này chín năm bì rồi, tâm mà na lo bao nhiêu khó rồi số, à cứ từ đây nhảy ăn chín lo, tâm mà na lo khó, phi mà na lo bao nhiêu khó rồi số, mà cao nào thì có gì mình ăn trốn làm chết đâu, phi mà na lo khó này, xí rồi ngà thì ba đa cái gì na cái gì đấy bọn, bữa tham à ba rồi nó xin, đã anh đi ăn ngang sát đi đấy mà thôi, sát liêm yêu khỏe đấy mà, khát đi áp chế mà na uống đã đâu đã lo số đấy, sát liêm yêu gì, ấy sát liêm yêu đấy mà, chế mà na lo số là si qua mà lo phu, tôi ạ, về ra chán đi ngồi tên cha bị đó, lão thì ông tên nào rồi số đó, lấy ra xin đi, trong đó bỏ vào lấy ra xin cháu nói bố mà lúc vô nè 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 à đấy lấy ra nè xin lấy ra xin nè tiền bì đó mà anh nào biểu diễn chú mà biểu diễn lúc xin đó thời gian cả đã học cho mình nói đi hết chân sinh được khổ nó anh ấy sẽ học cho mình nói đi hết chân sinh được khổ anh được không anh ấy cho mình nói đi nào bạn ở trên này biết là đấy cả tôi nói thông đơn sinh là đấy à mình đang nói câu này tôi nói cho mà ấy ta đi lúc chú sáng chém ăn đồ xơ đấy thì phải qua chém mu nó ấp sẵn chém ăn nó xơ đi, tru chém ma gì à mui pha là ra chém ma gì à ta lo tru có tru không tiền thà đấy bao nhiêu, nào mấy mà mau điều đi lâu là đấy cả nhà, thì chém ăn đồ xơ sâu cha bi đó, ta mà na xơ đấy mu bao mình được cứ bỏ là cái, ta mà na lâu xả mu gì được cứ bỏ là, ở đây ta mà na đó, chém ăn đồ à chém chết đấy, chỗ ta mà na đi chả đó, mà cái này ác đồ đi, nhảy hoa lâu mày tôi nói luôn, mà các ông ở cái đồ đi, nhà bây giờ là ông lâu phụ đồ anh ấy ông lâu bây giờ chết là, ở đây tâm na ô sư đấy mà khó mà bồ đề lại bảo đấy luôn thì được rồi, ở đây luôn, anh ấy mà bà đại ấy cái nhìn nó khủng khiếp toàn, bà ta mà chỉ mà na mua bám mẹ, chú đi à tâm na mua bám mẹ, ở đây nó khủng lâu mà,
เจ้ามนาเรียกว่าชกชาบีโรตมนาอุสุรคุปมอลาปองไล่เด็กค่ะตมนาเจ้ามนาเนี่ยสอบยาจ้ารอไอ้ที่เจ้าพนิชินเด็กคู่ยอมไล่เด็กเนี่ยสอบยาเจ้ามนาเจ้ามาเยตั้งสุดเลยเดี๋ยวผมรู้จะมูบาเฮดีปาปีเบฮีกรอดีเจ้ามโนมาเก้ามูอากุดูเรียกว่าเสียจอดตั้งเส้นจิตเด็กปุ๊กุรีตอนหลังเผชิญจิตเด็กปุ๊กุรีเจ้ามโนเจ้ามนาถ้าเผชิญกับปีเด็กเดี๋ยว เอ้อแต่มันน่าสุดละปาปีตมีดีดีแต่มันเนาะมะก้ามูอากุดูริโกเนยอ่อนเช่นเนี่ยปุ๊กุมะก้ามูอากุดูริโกเนยอ่อนลูกเด้มะก้ามูอากุดูริโกตรงนั้นเผชิญอะไรปุ๊กุอ๋อทีนี้คุมะก้ามูอากุดูริโกเนยสีได้เด็กปุ๊กุแต่มันน่ะมะก้ามูอากุดูริโกตรงนั้นเผชิญจะเด็กปุ๊กุริโกเพียงมันน่ะเผียหัวเรียบเพียงมันน่ะยันได้สุราหูยิ่งยองไหลเด็กปุ๊ก เออเราไม่สอบยาตัวเนี่ยตมนาเจมนาสุราคิดดาริเนี่ยองเจมีเดเจนีเดปุกุเนี่ยเจมีเดยานาปุกุเรียกยินยงเนี่ยลูกที่เราสอบตามอาเจนอ่ะตมนาเจมนาสุราอัตวินสังทาระเนี่ยเป็นตมนาเจมนาลูกเป็นข้ามาเป็นเจมนาอัตวินอยู่ทาระตมนาอัตวินอยู่ทาระไอ้ที่อัตวินอาเจนเลยเป็นตมนาเจมนาลูกขอเลยคนนั้นก็ สวัสดีคนที่เข้มแข็งปกุมอยู่อ่ะไอ้ที่ตมนาเจมนาสุราดีก็เฮาส์เลสไลฟ์ก็ตรงมาเนี่ยจะเอ็มทาวูซาเซียริมชาบุก็ว่ากูเช็คอยู่มาชาบุซีบ้านมาชาบุอะไรก็สาวเวชสาวเยบีที่อารมณ์จริงจังจุกอัดเลยซาจินตันลูซินโฮเอ็มบอกดีเอ็มบอกเล็บีโรยัดเด ปีละกันนั่นเนี่ยจินนับปีละเอรันลีสามีมีดานนี่จ้าเลยเอรันลูลาวีสุดเลยค่ะมาคนนั้นก็คงตีเยี่ยงเนี่ยปกุฎิจาร์บาลูดงสุเซลล์ล่ะเนาะเซลล์ล่ะเซลล์อยู่เนี่ยมันก็เอาหน้าทำลายเนี่ยหน้าทำลายเชี่ยวพิมพ์เมรุบาพิมพ์เมรุยาพิมพ์เมคุยในชุดใดเมรุบาลูบ่เนาะเอรันลูเอ็กโกตะกะปริบาตะกะเอ็กโกตะกะสุดละเซล มาเจ้าว่ามันน่าจะเสร็จแล้วเด้ปริบาติกาสวดเจียมองน่ะเช่นเช่าเอรุลูเจียมองเช่นเช่าบิลล์สุลูรักะลูกันปุ๊กูเจียมองเช่นเช่าเลยแล้วลูกันปุ๊กูสุราเนี่ยเนาะโอ้คุกิตกาลาเข้าบิลลูกันนับยอดรำเข้าฟูเนาะแต่มันนับจะมันน่าดีกูเจียมองเสร็จสุดเลยปุ๊กูมีอุลุสุเลยแล้วทำไมลูกบุลูดีลูกยอดรำเข้าฟู แต่ข้าราชการประมาณยี่ไต่ขันนี่มาเลยไปจ้าเลยบ่เนาะแต่การยี่เดียวเบียวเบียร์การยี่เดียวเบียวเบียร์ไอ้ไต่ขันในการลาเข้าเด้เข้าตัวในการพูดเนาะมาเล่าเช่นนู้นใจที่อยู่เฟียบุตรเจนลูเสียไม่สิ้นลูสุวรรณตัวเบียร์เสียไม่สิ้นมาตัวบ่มาตัวไหนบ่เลยเสียไม่สิ้นมาตัวไหนบ่เลยตู้เฟียเลยเสียเช่นลีไปเข้าเดลีเสียไม่สิ้นอะไรจัง เออถ้ามีว่าเราเซลล์ถ้าเราไม่เข้าหูบ่เนาะเออลูกันปุ๊กุสุเรนี่มาที่ตมนาเจมนาเลยจริงก้าวไปแล้วมุมมุมยามยามก้าวมุมมุมนี้ไปแล้วสองขันนั่นลูกขันเนี่ยปุ๊กุมีอยู่เซลล์เด้เช่นเช่าเด้ถ้ามีอยู่เปลี่ยนได้เด้ก็มาดูในลูกศิษย์ครอบบาดีบ่ถ้าบ่ ครอบครัวดีสุดเลยสักหลงอ่ะที่มาลุงนายเดือบบ่เชื่อว่าเราติดสัตว์บ่จะชาติว่าชามาบ่ที่มาไม่ใช่ที่มาลุงนายมือบ่เนาะเอเดลูหามีอยู่เนี่ยถ้าเปลี่ยนชีวิตจ้าเลยบ่สุรุ่งอ่ะคุปปองไล่เดียกข้าจ้าเราดูสไลกูไม่ชอบมูสวาบกูอ่ะดูสไลเซวาอูเจนตัวเนี่ย ก็เช่นที่ล้านเนี่ยเขาเนี่ยมูเจนี่เด็กคุณมาไม่ใช่หรือมิสเรียสิ่งเดียวอาชีพเดียวเองมาลูกันปกุลาลูเชนเซลล์เดียวเจียมเอาเนี่ยเอริปกุมิวสวาลูขวารีเนี่ยสอบยาเดี๋ยวเชื่อใจแล้วเนาะเอริลูกปกุมิวสวาลูขวารีที่ว่าสุดเลยปกุรีจ้ารู้หารู้สูดูสไลก็ไม่เจียมูดูสไลก็ไม่เจียนเลยก็เช่นที่ล้านเขาเนี่ย
Kaum yang dek cendek hari itu dan nama bibi wawa sih. Mesiria saya matau sahaja sih sih. Ayahnya mah sunu dek nenakan lepo. Elu pogumu. Elu kampu guru beroma masehu beroma macai mau macai cawu. Mimi tanah dalam lude pirekan. Elu kau ini cende si mesiu cipiro ya sabya. Nama dek seni mau na, mau ngale, kucing dia masih u, seni ale, kucing dia masih u solusi. Na uzalah ha, kau apa sih, ti sauni deh pokok ni ya, pangdin sasa ni cara we, pamat top yang labu ya, turu mac cimua mu ya, kau lama masih u lo solu. Tudi kau ni ya, bapa tuhde lama mau bu, tapi si papa biro, dia memang tidak mahu, dia selalu apa? Eh, dudia ina meja lo, amiuda aga, kucing di lama si bimelo, amiuda meja lo, cini kau nari si de, jidui kau nari, eh aja lo, macamore ina bedu biro, tercampe, dua kau ni dua macau. Kilo inam yo le si de, tadi ya inam yo jaro, yo dah ga, kau ne biar somiro, yo tu mizaro kau masih u, kalau dia awak day ni de, dia awak sen ni de sura day biar yo ya, dah le de champion ni de, seni mau nama wap, life pen menyi u, aku kira kalau life pen ni dah hari ni jiwu mija bau, shui ni mija ni ni la sofiro, hari ni jiwu le ramdi, si ni jiwu le thamah aja. Seno, Shweru, Swimyu Dajen, Gowneru, Dari ne Yuevo Yara, no? Hubakala Yaru Jiji, Dibakala Yaru Jiji, Dibakala Dati, Hubakala Dati, so Era Jara Shwinem Yara, no? Adalu, Aku Dain Solution, Shwinem Yara Ni Nelab Shepo Yara, Dwekaro. Amyoda Ale, Gowne Tau Pyong Nere Bogu Pshyame, Amyoda Mi Ale, Gowne Tau Pyong Nere, Kuchin Dila Ne Pyeso Ne Bogu Pshyame, no? Sedotha inang betalan, kau zonu, kita sulurah, no? Sedotha inang bermuksyah, dah biasa biasa, tawatan tu mah dilu khodara siwa. Di deh mah biasa biasa, kau sulau payu biri, dah yang kau ne pukul, belum ti kau naro, no? Na uzalun kau nyabi. Muda le kau ne, muda mian le kau ne, seni mohonan bawa nak khusyuk kau mi suraja lo. Eri kau ne kau ni re ne, ya sabiaga, senjata tapi, eri kau ne kau ni ye, cuci suri ku, hota lo. Tapi ya sabiaga, cuman deh lo le biolo yare, tomo ya boraya semua ne ninyo deh lo le biolo yare po. Elok ya sabiaga belu suraja lo, belu hota lo nusa, ubo tada wedinyu. Seni mau nanti yang lama terhadia kau nyari. Wajin new sura segalau ni ya. Wajah sura biasa kau new ti deh. Sura di segalau ngah. Segalau ti deh sura. Betul segalau ti lah. Kau ini mah. Sunlah ya deh. Tuku lojen lo lah down deh sura solusi. Alu gambo kau ye sana nale deh lo solusi. Era wajin new sura. Amin dah mah cima deh kau nak kuat tu. No. Cima ada kau nak kuwe, tapi dah ye sekarang naale re lo sura. Biar re sekarang mahu bu, amu ya biar ane tu balu je ni re sura uti re bo. Era wadai new lo kor. Teradia kau ne pogo ne dua biru tahun esir. Teradia kau ne wadai new, alu gam pogo re sekarang uti dat re lo, lo pada yang le si jar. Tengah dah damasi win, tengah dah sura, kau ne no. Sangsang si si si, ti la si de lo piora. Sang si de, nau go le si kan si de, piora jen ha de, xiao ma piora wu. Nau le si kan jen de ta de, da ti la su ra, si kan me. Si kan jen de piora de. Si kan jen de piora de su ra, belu piora ro, lei me piora wu, man na ve piora de. Kou ma tai fu, ninyo ao na piora piora, piora pi de. Ma se wu, xin jen de mui sua piora de. Sekarang biar bising, nasi bu yang je dah mesti biar. Aduh, macam sekarang ni, macam biar bu,
แต่ยาเนี่ยเชียงคาเต้นเนี่ยจูสี่อะสี่จังโลกาจูตันเดียจูสี่เลยสักคำอยู่ถ้าเปลี่ยนเลยอ๋อถ้าโน้ยสิกันจะได้บ่เอ้ยลูกเดี๋ยวนี้ด่าสองสองสี่สี่สี่ลูกกูเจอตีแล้วเนี่ยเปลี่ยนเนี่ยสองอาบาตีแล้วเนี่ยเปลี่ยนสองเนี่ยลูกเดี๋ยวลูกสูเนี่ยเอริเทมาเลยเว้ยจันยันพม่าดูเรื่องปกุเรียสี่เดือนเฮ้ยดูสไลเซมาเรามาเย็บมาบ่าวกว่า ตอนนี้ยัดตอนนี้ดูสิไอ้มาพี่พูดหรือเปล่าแต่ไม่ชอบยังหัวละก็ตู้ครูเนี่ยตู้หัวละเนาะอาบาดีละเรามาเย็บไปเลยดูสไลเซบาร์เรามาเย็บมาเปล่าใจใหญ่มาหอบเอร่ากูอาบาดีละจูเจนจูเบซีดูสไลน้องอาลูเนลูทิ้งเอาเทนเลยมันตัวตัวเลยที่สาบิจังอันเนี่ยมา อายุกูดูสไลเซบาร์เรจันทร์ตีดันพอบยาธารามีสิเวเนกามีดูไม่สาสาราเรมาโยเทธาเรปองธาเรกามาสุระตะคุเรมะหูกามาสุระลูชินเซียอายุนีบอมมาไม่สาสาราลุลุยมามาดงชาเจนลุดิลุดิเบียอากูเลยยาดาเนาะยาดาไฮมุยยี่ยาดามิว ชีวิวิยาดามิวสวะดูเรื่องเด็กเสมอเดินเนี่ยพ่อมาไม่ใช่หรอเอริรัตตาสุเรที่กามะบอมาตัวเลยมาสวะต้องใช่เลยดูเลยเว้ยเนี่ยกามิดูไม่ใช่สาระเรามาเยอะเท่าเลยพอเยอะที่สาตว์สามัวไอเทมเท่าแต่จะมองดูสไลเซวาร์เรามาตีดันตัวเรามีเดียวมาเท่า งาบาดีลาเรมารอตูรามีเรียเทิดถ้าเยเรจีไลน์นั่งจินตุงามิฮาริจิเวดูสไลดูงาบาดีลาโรสว่าสั้นนี่เดียอันนั้นสั้นโคเรบาลูดีเทบาลูจิโลสโลรามาฮาวูยาสามยากรูไลฮอร์ราอเซนลากรูไลดีดีจะชัวฮอร์ราเอลูฮอร์เอกามาดูสไลดูงาบาดีลาโรสว่าโบราวาดาเวนพิเศษ เว้นดีพิเศษโบราณว่าเว้นมหาดีพิเศษมีมีอะไรไปกันนั่นหรือปูมาไปตีลูกกันไงมาตีลูกกันไงปูมาไปอาศัยลูกไปประตูซาซาดูขับไปมาที่เราสโลระโบราณว่าเว้นมหาลูกงามใส่มูงามว่าตีลังงานไม่ใส่หูเราเลยที่งามว่าตีลายเอฟเฟกต์ลามาไปดูไปไม่รู้เรื่องสัวถ้าทะเลาะออกเนี่ยช้าไม่ทะเลาะดู แต่ว่าว่ากันนี่ช่างเจงไก่นะโอ้คริสเตียนนี่เดียวเลยเส้นเนี่ยมันดูดิฮะเส้นสุดละมหัศจรรย์ถ้าว่าเดี๋ยวจะว่าเลยย้อนไปเรื่องเส้นหรือบาดาบยานยาพยายามจะเข่งอาชามาทาร์เรียบีมหัศจรรย์ถ้าว่าอาชามาทาร์เรียบีเนี่ยสอบยากันทารีทารีมาเล่าไทยบุเล่าเองดีบีดีลาดาเดียดีจูเซดีมะกาวเนี่ยจูเซดียาเรฮิลูถ้าว่าเจ้าเนี่ยจูดามีสอบยาฮอร์เอ้ยมีสุดละบุกันไก่ปูมาเวลามาเว นั่นเชื่อโลกจิตญาณเลยงาบาดีลาโรดูสไลดูสระจุลนี่ปุ๊บอะไรมาพี่ยาวทำไปด้วยพี่ยาก็แต่จุลนี่พี่ยาวสิลูกที่ลูกอุ้ยตั้งแต่ทำมาหอบหูเนาะแต่บ่าวว่ากูมีสอบยาฮอร์แล้วก็มาแต่บ่าวว่ากูอะจุบจิกูพิเศษในเนี่ยยาดีสิเลยอุบามันเลือดู มันยืนยันในเรื่องเลือดเอียร์พอลิชเชนบ่เลือดยืนยันในเรื่องยืนยันในเรื่องเลือดชูยิ่งยอกายามาไปเลยจ้ามาตั้งเส้นยี่ตาวตัวยิ่งยอกายามาไปตั้งเส้นยี่ตาวตัวยิ่งจำมาไปถ้าตัวว่าไปเลยไปดูตาวตัวไปดูชูชูถ้าลูนเอเลมันใส่หูบาดาลเอเลมันใส่ตัวว่าอบอยู่ อากูงาวาดีลาโรดูสไลดูสระดูสไลดูสระเลยลูเนี่ยมันใส่หูบาดาเนี่ยมันใส่หูแต่ช่วงงาวาดีลาโอพยายามหอบหูโลดีลูเบียร์เลยลูว่าสิเลยพยายามหอบเลยตัวดันนี่ยายยังงาวาดีลาเงี้ยเราจะเอาบุระงาวาดีลาพยายามหอบหูโลบาโรเอ้อที่กูเช่นดีลาเลยฮะลูเรื่อยๆเชี่ยงงาโกลูอัล โบราณบาดาเวนพิเศษเวนดีพิเศษมาเวนดีพิเศษแต่ชาบาดาเวนพิเศษแต่ชาบาดาเวนมหาเดชบาดาแม่เวนพิเศษมาบาดีลาจูโรยเนาะ
ပါဏာတိပါဒကျူးလို့ရင်ဖြစ်လျက်ဘဝမှာအသက်တုံမယ်ယောဂါများမယ်နော်သူများဥစ္စာခိုးရင်ဘုရားဘာသာခိုးခိုးတခြားလူကခိုးခိုးသူများဘာသာခိုးရင်ကိုယ်ပစ္စည်းပြည့်မယ်ကာမိတုမိစ္ဆာစာရာကျူးလို့ရင်ဘယ်လူပဲဖြစ်ဖြစ်နော်ခွန်တီကင်းမဲ့ပြီးတော့လူကြားထဲမှာအမုန်းတီးခံရမုဒ္ဒဝါရကျူးလွန်လို့ရှိရင်ဘယ်ပုဂ္ဂိုလ်ပဲဖြစ်ဖြစ်မတရားဆွဆွခံရသူရမေရိယကျူးလွန်လို့ရှိရင်ဒီဘဝမှာရင့်မှုတယ်လို့ပဲနောက်ဘဝရောက်တဲ့အခါမှာလဲကြောင်တောင်တောင်အုံနဲ့မပြည့်ကြက်မပြည့်ပုဂ္ဂိုလ်မျိုးတွေဖြစ်တယ်ဒါကဘု து ပဲဖြစ်ဖြစ်တူညီသော effect ကိုဖြစ်တယ် natural law ဆိုတာအဲ့ဒီသဘောကိုဆွလို့တာနော်ဘုရားပညာလို့ဖြစ်တဲ့အရာမဟုတ်ဘူးဘုရားပညာလို့ဖြစ်တဲ့အရာမျိုးကယဟန်တော်တွေမှသာရှိတာယဟန်နေကြတော့တန်ခါအဖွဲ့အစည်းအနေနဲ့မြတ်စွာဘုရားတချို့ကိစ္စတွေမှာပြည့်ညတ်ပေးတာတော့ရှိတယ်ဒကာဒကာမတွေအိန္ဒိယဆိုဆိုင်ယတီကလူတွေကတစ်ပင်ကိုဇီဝရှိတယ်အသက်ရှိတယ်လို့ယူဆတယ်တစ်ပင်ကိုချိုးမယ်ဖဲ့မယ်ခုတ်မယ်ထစ်မယ်ဆိုလို့ရှိရင်သူများအသက်ကိုတတ်တယ်ပါဏာတိပါဒကျွလွန်တယ်လို့ယူဆတဲ့လူတွေရှိအဲ့ဒါကြောင့်မလို့မြတ်စွာဘုရားကတစ်ပင်ဟာအသက်မရှိဘူးဆိုတာမြတ်စွာဘုရားသိပြီးဖြစ်တော့လဲယဟန်နေကိုတစ်ပင်မခေါ်ရဘူးလို့ပြညာတယ်နော်ဘာဖြစ်လို့ခေါ်တာပြညာရတယ်လဲဆိုလို့ရှင်ယဟန်တန်ဃာတွေဆိုတာတချို့ကိစ္စတွေလူတွေကကြီးညိုမှလူတွေကိုမိခိုးပြီးတော့စားတော့ရတာလူတွေကကဲရဲ့ရှုံချပြီးမကြီးညိုနိုင်ဘူးဆိုလို့ရှင်စာဝတ်နေရေးအတွက်တစ်ဖက်ကခက်ခဲတွေးသွားတယ်အဲ့ဒါကြောင့်မို့လို့တချို့ကိစ္စတွေဆိုရင်မြတ်စွာဘုရားကတရားဓမ္မတွေကြီးညိုနိုင်အောင်ကျင့်တတ်အောင်ဆိုတဲ့အနေအထားမျိုးနဲ့ဝိနည်းသိက္ခာပုဒ်တွေပြည့်ညတ်ပေးတာအဲ့ဒါသစ်ပင်မခုတ်ရဘူးလို့ပြည့်ညတ်တာဟာအဲ့ဒီရည်ရချက်နဲ့ပြည့်ညတ်ပေးနောက်တစ်ခုကတော့ထိုသစ်ပင်မှာအမိဖြစ်အမိပြုတ်ပြီးတော့နေတဲ့ဒိဋ္ဌိဆန်တွေကိုငှက်ညာတနာတယ်မြတ်စွာဘုရားအနေနဲ့အဲ့ဒါကြောင့်မို့လို့မြတ်စွာဘုရားကဒီသစ်ပင်မခုတ်ရဘူးလို့ရန်တော်ခုခေတ်နဲ့ဆိုလို့ရှိရင်တော့ဒီတဘာဝဘာဝဉ္ဇဉ်ကြီးမပြည့်စည်အောင်ထိမ့်သိမ့်တာယဟန်တော်တွေလို့ပြောရမှာပဲကိုရီးယားနိုင်ငံမှာဆိုလို့ရှိရင်တောတောင်တွေမှာနေတာခေါင်းကြီးတွေလေခေါင်းကြီးကျောင်းဆိုရင်တောင်ပေါ်တွေမှာတွေ့ရတယ်အောက်မှာမတွေ့ရတဘာဝဘာဝဉ္ဇဉ်ကိုထိမ့်သိမ့်ဆောက်ရှောက်ထားကြတယ်ပေါ့အဲ့တော့ထေရဝါဒဗုဒ္ဓဘာသာယဟန်တွေကတော့လုံးဝသစ်ပင်ကိုခုတ်ခွင့်မရှိဘူးခုတ်ရင်အာဘသက်နေပေါ့ဆိုလိုတာကတော့ခုတ်ရင်အပြစ်ဒါကဖျားပြည့်ညတ်ထားတဲ့အပြစ်ဘုရားပြညတ်လို့ဖြစ်တဲ့အပြစ်မျိုးလို့ဒီလိုဆွလို့တာတဘာဝအပြစ်မဟုတ်ဘူးပေါ့အဲငါးပါးသီလတို့ဒုစရိုက်တို့ဆိုတာတဘာဝအပြစ်တွေတဲ့အဲ့ဒါလို့ကျွလွန်မှုမရှိအောင်စောင့်ထိန်ရမယ်လို့ဒီလိုဆွလို့တာနောက်တစ်ခုဇနီးမောင်နှံဘဝမှာမြတ်စွာဘုရားချီးမွမ်းတဲ့အရှိချင်းတစ်ခုကဘာတော့ဆိုဓမ္မစီဝီနေ့စဉ်အသက်မွေးဝမ်းကြောင်းလူတွေမှာ livelihood ဆိုရဲအသက်မွေးဝမ်းကြောင်းရှာဖွေကြရတယ်အဲ့ဒါလို့အသက်မွေးဝမ်းကြောင်းရှာဖွေစုဆောင်တဲ့အခါမှာဒုစရိုက်ကိုအသုံးမပြုအောင်ဒုစရိုက်ကိုယဉ်နှီးပြီးတော့ရှာဖွေလို့ရှိရင်ဓမ္မစီဝီမဖြစ်ဘူးအဓမ္မစီဝီဖြစ်တယ်ဓမ္မစီဝီဆိုတာခွချင်းတရားအပြည့်ပြားမခံဘဲနဲ့တရားသဖြင့်ရတဲ့ပစ္စည်းဥစ္စာနဲ့အသက်မွေးတယ်ဓမ္မိယလတ္ထတရားနဲ့ရှင်ပြီးတရားခွချင်းတရားဒုစရိုက်တရားဒုစရိုက်တရားတွေမပြည့်ပြားစေဘဲနဲ့အသက်မွေးဝမ်းကြောင်းအသက်မွေးဖို့သာဝဏေပြည့်စုံဖို့ရှားဝေစုဆောင်တဲ့ပုဂ္ဂိုလ်အသက်မွေးဝမ်းကြောင်းရှိတဲ့ပုဂ္ဂိုလ်မျိုးဓမ္မစီဝီလို့ခေါ်တယ်အဲ့တော့ဘုရားဘာသာဝင်သူတော်စင်တွေဟာဓမ္မစီဝီပဲဖြစ်ရမယ်ဓမ္မစီဝီဖြစ်ဖို့အတွက်မြတ်စွာဘုရားကဘုရားဘာသာဖြစ်လာလို့ရှိရင်အယောင်းဝယ်မလောက်ရမယ့်အရာ၅မျိုးဆိုပြီးတော့ဟောထားတာရှိတယ်နံပါတ်၁ကဘာလို့ဆိုတတ္ထဝနိစ္စလက်နဲ့အယောင်းဝယ်မလောက်ရဘူးဒါတစ်ဖက်သားကိုထိခိုက်နိုင်တယ်ပေါ့လက်နဲ့ဆိုတာမျိုးကသတ္တဝါကိုပဲဖြစ်စေတိရိစ္ဆာန်ကိုပဲဖြစ်စေလူကိုဖြစ်စေတတ်နိုင်ဖြတ်နိုင်တဲ့အရာမျိုးဖြစ်ရွယ်ချက်မကောင်းဘူးပေါ့ဒါကြောင့်မို့လို့လက်
young woman. Now the who are Tata Waneza, Tata Sura. Two times I know Tatawa. Eriniama, Tatawa Sura, the charm of who read in Yam. Lukongura, your. Era Lukongure, a low mule, a borava than when he blow up, Elusu. John Chi, young Sara, no? Manta Waneza, a tap or it, Tatawa Muri, when you blow up, your. Without Waneza, a sadie, young woman, lower. Tanuari, this is that sadie. Miss our Waneza, Muya Sewa, young woman, lower. Little Solura. King Nikema, Muya Sewa, young woman, Gija, Jibi Kayan, Janari, the law, Gija, Jibi Makayan, Lu Uri Jara, no? Lu Uri Jara. But Lena Yons are Luria, China, and China, and they did a coup. That how Waneza, low. Without one is I say, only Lurilechana. Miss our neighbor, Darilechana Jarabe, Dodo, အဲ့တော့အဲ့ဒီငါမျိုးစလုံးဘုရားဘာသာဝင်ရှောင်းတာရှောင်းပြီးတော့ရိုးရိုးသားသားအသက်မွေးပြီဆိုရင်ဓမ္မစီဝီလို့ခေါ်တယ်အဲ့တော့စနိမောင်နှံနှစ်ဦးစလုံးဟာရိုးရိုးသားသားနဲ့ကိုချင်းတရားမပြတ်အသက်မွေးပြီဆိုလို့ရှိရင်ဘုရားချီးမွမ်းပွဲရဖြစ်တယ်ပေါ့မြတ်စွာဘုရားရဲ့အဆုံးအမနဲ့ကိုက်ညီတယ်ဒေဟွန်တိစာနိပတေယောအညမညံပြအောင်ဝရာ စနိမောင်နှံနှစ်ဦးကချစ်ချစ်ခင်ခင်နဲ့တဦးတဦးတိုင်တိုင်ပင်ပင်နဲ့အခုလိုနေကြတဲ့ဘဝဟာအမှန်တမ်းငြင်းချမ်းတယ်တဲ့မြတ်စွာဘုရားဟောတာအဋ္ဌာတံပစုရာဟောတိအဲ့လိုတဦးနဲ့တဦးချစ်ချစ်ခင်ခင်နေကြပြီဆိုလို့ရှိရင်ကောင်းကျိုးချမ်းသာတွေအများကြီးဖြစ်တယ်ဖာတုကံဥပစံတိနေလို့ထိုင်လို့အမှန်တမ်းချမ်းသာတယ်တဲ့နော်ချမ်းသာတယ်နှစ်ပေါင်း 50 ชอบเซจอมเมตัชชีตะยิบวชเจมอဖြစ်လက်တွဲပြီးတော့ตั้วကြတယ်အမိတ္တဓမ္မနာဟောတိဥပိညာန်သမတိလိနာစနိမောင်နံဘုရားနှစ်ဦးစလုံးဟာကိုကျင့်တရားကောင်းကြပြီကိုကျင့်သီလနဲ့ပြည့်စုံပြီဆိုလို့ရှိရင်တော့မတဲ့တဲ့လူတွေအတွက်တော့ဝမ်းနေเสียကြီးပဲဒါလေးကလည်းပါသေးတယ်เนาะမတဲ့တဲ့လူတွေအတွက်ဝမ်းနေเสียကြီးတဲ့ဘာဖြစ်လို့တော့ဆိုသူတို့ကအဆိုးဖြစ်စေချင်တာအဆိုးမဖြစ်ဘူးလေ ကိုယ်မတဲ့တဲ့လူကမကောင်းဟိုမကောင်းတာဖြစ်တာသဘောကျတယ်ကြီးပွားပြီးတော့ငြင်းငြင်းချမ်းချမ်းနေတာကိုမမြင်ရဘူးမမြင်ချင်ဘူးအဲ့ဒီပုံကိုယ်တွေဟာစိတ်ပြက်လက်ပြက်ဖြစ်သွားရမယ်ဒီလိုဆိုလို့တာရောင်းများတော့เนาะအမိတ္တဓမ္မနာဟွန်တိရန်သူတွေကတော့ဝမ်းနေเสียကြီးဖြစ်သွားတာပေါ့တဲ့ဇနိမောင်နှံနှစ်ယောက်ကိုကျင့်သီလပြည့်ပြည့်ဝဝနဲ့နေကြပြီဆိုလို့ရှိရင်မတဲ့တဲ့ရန်သူတွေကတော့
အကျိုးကျေးဇူးကိုဖော်ထုတ်တဲ့အခါမှာဣဒ္ဓဓမ္မံစရိတဝါနဣဒ္ဓဆိုတာသူတို့နေတဲ့ဘဝကိုလည်းညင်ညွန်းတာဖြစ်တယ်။တနည်းအားဖြင့်တော့ရဗုဒ္ဓရဲ့သာသနာကအချင်းစင်ကိုညင်ညွန်းတာလည်းဖြစ်တယ်။ဣဒ္ဓဓမ္မံစရိတဝါနဒီသာသနာကအချင်းတရားသို့မဟုတ်လူပုံလူဘဝမှာလူတွေချင်းရတဲ့အချင်းတရားကိုချင်းကြံတို့ကြိုးကုပ်အားထုတ်တမသီလပဒဥပ္ပနှစ်ဦးစလုံးအချင်းတရားကိုချင်းသီလတူညီချပြီးတော့တဲ့ဒီလိုကျင့်သုံးနေထိုင်သွားကြတဲ့ဇနီးမောင်နှံဘဝဟာနန္ဒီနောဒေဝလောကတမေမောထန္တိကာမကာမိနောဘဝအဆုံးသတ်သွားတဲ့အခါမှာနတ်ပြည်မှာလည်းပြောကြအောင်ပါပဲတဲ့ဆက်ပြီးတော့လူကျင်တာတွေရပြီးတော့မောထန္တိကာမကာမိနောကာမဆိုတာလူကျင်စရာတွေကိုကာမိလူကျင်တာတွေပြေဝပြီးတော့လူကျင်စရာတွေကိုသာလင်လူကျင်ပြီးတော့ဝမ်းမြောက်ပျော်ရွှင်ပြီးတော့နေကြအောင်ပါပဲဆိုလိုတာကဒီဘဝမှာအကျင့်ကောင်းကောင်းနေသွားတဲ့ပုဂ္ဂိုလ်ဟာနောက်ဘဝမှာလည်းပဲဝမ်းမြောက်ဝမ်းသာဖြစ်အောင်ပါပဲနတ်ပြည်ရောက်ပြီးတော့ပျော်ရွှင်ချမ်းမြေ့ကြရအောင်ပါပဲဒါကတဏ္ဍပုဂ္ဂိုလ်တွေကတော့နောက်ဘဝဆိုတာမသိနိုင်ဘူးလေမသိနိုင်ပေမဲ့မြတ်စွာဘုရားကကြည့်
นำว่าดีลูกเชื่อไหมสัวจุดเด่นเบี้ยวลุยยาละสัวยาละบ่ยาอะไรเลยเวลาเทลิกาสต์มาหรือเบี้ยวนี่ละมั่งละเป็นเรื่องงูจีบีรอดีนี่มูนายมูนเลยไหมเป็นนี่มูนายมูนเลยไหมเบี้ยวละคนที่เชื่อจีบีรอดาอะคู่ที่บัวมันนี่เรื่องไทยน่าวจีบีนำว่าเลยนับยี่ยาวจะมาไปลุเบี้ยวลุยยาเอาลุรู้สึกคนที่เชื่อเนี่ยก้าวหน้าเป็นเรื่องมา มองไหนพี่แม่เชนี่ดิสูนี่พี่ส่วนนั้นเป็นนี่มองไหนจานไหนอาศัยเดียวนะเป็นนี่คนที่เชนจีบอยู่ละด่าอะกูว่าเลยว่าคนที่เชนกูจีบอยู่ละลบอยู่ละมาหัวฟูอะกูเชนี่ก้าวหนีเล่าหนีดีด้วยจังเชื่อปล่าไหมฮะอ๋อกะลีลีเดียวลีลีมามาเนี่ยสาจูซาบีรอนนี่เรศนุชินพาบอยู่จ้ารองดูเดียอ๋อดีกะลีลีฮะจีนอ๋อลูรอลูกาวนี่ทุชนเนี่ยบุกุลีพี่อุมาเว่ก้าวสุดพิสุบัน โจซานี่เราจีบยอดเราดิลูสโลราบอกเนาะเอริลูมยาสอบยากะพวกเราสมานี่ยินยอดเด็ดสนิมเอาหนังผัวเตี้ยวฟอกีรอฮอจาบาร์เลยเอริมายาสอบยากะต้องเติมมาฮอทาราลีเลยมาด่าเสียลีเด็กคุณบอก ยามาลูมิโอริมาเชนี่อาเซมเจียจ้าเลยบอกว่ามิโอวันอีบีตัวเลยครับบอกว่าเสด็จได้สุดพี่รู้จักดีเลยเนาะจันยามามังเงินว่าสุดดาวน์นั่นเดียจ้าบุเลยเงี้ยเพียงเลยเด็กใครเนี่ยรู้ทำมิโอริจ้าบุเลยแล้วเราเนี่ยสอบยากะบอกว่าเสด็จได้จงด้วยเชนโลชิเนี่ยจงด้วยไหนเนี่ยสนิมเอาหนานี่ฮะบอกว่าเสด็จได้ จงด้วยบุญยาด้วยพาพี่ยามเลยสุดตมัตตาธาจงจิมุตุยามะตมัตติลาคุเชนเดียดุนีสวาสียามะตมัสสังกาสังเจมุตุนียามะตมัปปิญญาอติปิญญาเจดุนียามะลุดิลุเฉลี่ยเจคุเชยมาตราดิอาเลตุเมตีลาเลตุเมสากะกงยินเลตุเมปิญญาเจเลตุเมสุโลชิ ที่ดูเลดูเนี่ยพี่ส่งโนเชนเพราะว่าเสด็จหาด้วยไหนมาเรื่อยๆเดี๋ยวเราขอถ่ายเรื่องต่างๆให้สิธรรมะสิเออเรื่องนู้นพระบิดาเวนีที่ยศสวามีอ่ะแล้วยังมุกพิวทาร์เรทเทมพยายามเล่นเทนองอ่ะสนิมเอาหนังบัวตะคือทศิษย์จะสอนจีจีไม่สวยพยายามเดียร์อะไรกูดูเล่นน่าจะโอกาสสุดเลยแต่ที่เดียว ในกว่าบูรพาดามหาภูยศสวามีอาวุปธรรมสงฆ์ยุโรจวัลลุพุ่มยันไรเดชเชิงอันนี้สาบีรอยศสวามีอาบอกมาลงว่าจินยูสิบเจ็ดตัวจินยูบีรอยศสวามีอาวุเชิงกัดเดสิกัดเดข้ามยศสวามีอาดานากระทาดีลากระทาเด็กกระทากามานาอารีนวากระทาเนคขามีอานิตันดากระทาสุเรกระทางาบาเนเชื่อว่าเชนเลหัวจับีรอ ที่สังกัดเขาหัวไหลเด็กขามาตัวธรรมสักขุสราวยาเนาะเอริตะการะแต่ยาดูเป็นนาไลท่านเนี่ยเป็นตัวจุดยาดว่าเลยยาตัวบีโรพยาดยาเลยนาลุจุดยาเลยยาตัวโยแต่ในกองูสาวดีไลเดบุรุษบัตรเวมเชียงขันยูไลเดบุสาวดีบีโรติขาบูจารอพยามาสรียาเป็นสมานีเด พยามาสรียาเลงอาบุญยาวชีโดตีลาโกติขาบุกสาวดีเดลุสุราปารุสิปานาดีบาดาอารินารานาอาบจามาสรียากามิดูเมสัสรามหูดอกเนาะอาบจามาสรียาเวรมณีติขาบุตรถ้าบาปย้อนอารมณ์สุโลชิมีนาสุกงวามานีบีเมลุเนาะมโนมาลุนีรอมเอสเวทีเนาะตัวอนาคตเส้นยาวตัวเรา พยายามเดินอะไรได้กันตอนเด็กวันเด็กเราก็อนาคตเสียงยาวแต่อนาคตจำเสียดาเราไม่เข้าฟุ้งเนาะเอ็นดานเนี่ยมาพูดยี่ดีว่าเดินทาราสิเดที่มาเลี้ยวผู้เลี้ยวสวยเส้นได้สิเราตอนเด็กวันเด็กเราก็มาพิเศษเนี่ยอนาคตจำเสียดาสิเดสวีที่ตัวกูทับยอดเนาะที่ตัวกูทับยอด
ยศวิญญาณเดียร์ออกมาจัมปรโมชั่นมิชิวอาเซนได้ไม่ตัวเลยเนาะจัมปรโมชั่นมิชิวคงจะได้ลุ่มยาวอาเจียงอาเซนได้ไม่ตัวเลยตัวแต่ว่าอนุบวกว่าเด็กค่ะอนุบวกว่าปฏิบัติที่เราสรุปแล้วเนาะแล้วสรุปแล้วดูเดียร์นายยังไงบีโร่ธรรมะสักคู่ยาตัวเลยสุระนักการที่พิจารณาเรื่องสรุปแล้วตอนเดี๋ยวเราพิจารณาเรื่องอะไรยศวิญญาณออกมาตอนเดี๋ยวเราพิจารณาเรื่องอะไร ยศวิญญาณออกมาตอนเดี๋ยวเราพิจารณาเรื่องอะไรนักการพิจารณาเรื่องอะไรยศวิญญาณออกมาตอนเดี๋ยวเราพิจารณาเรื่องอะไรนักการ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 พิจารณาเรื่องอ
ตัวเดิมมันก็เรื่องงานงานพิจารณาอย่างนั้นที่เราพิจารณาชีเดมอตัวต่อจอตัวอะไรลูกมาเอาไม่เลยเนี่ยจอเราไม่เอาเส้นได้ไม่ตัวเออเราอะไรเด็กก็แบบยามาสิริยาเป็นสมาร์ทเลยสาวดีบีอ่ะตัวมาสันนิลเลวชีเดตัวสันนิลเลวขอบเยอะเลยไม่รู้ที่เอ็มมาเวสันนิจยังเล่นนี่จ้ะอาการยังน่าท้าเอ็นนำยูจยังเล่นไปปิวลูซ ที่เราขึ้นไปได้อะไรพระบิดาบิดาสุเปพระบิดาพิจารณาเลยมีดาสุเอริโอกาสตัวเจ้าเราสมัครตัวพี่อะไรด่ะตัวหาลูกว่ากามากรรมปูมาด่าน่าสมัยตัวเดียวจะมาบุญยามพ่อพ่อเราลองสุดดูนักการพิจารณาเออนักการพ่อวันเนี่ยพ่อหนี้โม่เป็นเนี่ยมีดาสุบัวมาเนี่ยนี่ทารีสิเลยเชื่อว่าตัวเอ็มดามาสเซนเจเรอันนี้ทามิวเนี่ยตัว เอ้ยดาพระราชาสวะที่พระราชาสมานเนี่ยใกล้ยี่เลยที่สนิมเอาหนามบอกว่ามีดาสุบอกว่าสระชีเรลุที่เราทุกๆตัวเดินเร็วมาดาบีรอดีกาเยจีจงอาราบาริเลลุสุยกุเชนเดียกาวมมุเนจันทงอาเมตยาวจันทงเนหาดีกาเชติพิบาร์เลยแต่ยามวันเดียเช็คเห็นตัวเซมเปรตตาปานุ มิมิรุมิดาสุบัวมาในไทยมีสุลุเชียนเลยยะสวาบิยะสมานเนกันยีเดบัวมิวเชอเนอุนวะจูซาบิรุในไทยในมาดาเลยที่บัวมาเลกองน้องบัวมาเลกองน้องสมานในบรรลัยเอาพยองยองจันนันยี่ยองตัวในเนสุระกุซีกุซีตัวจ้าบิรุยะสวาบิยะสมานได้เช่นจันจูโกอาทุดอมุนัยยะวาสิกองตัดที เกมิดาปุยอังตัดวามยาสวาเฮียงกวาฉันนาจาวาสีตัดวามยาสวาเฮียงกวาฉันนาจาวาสีเมตตาเยจังต้องอาบฉัน นิจจันจาวาสีนิจจันจาวาสีนิจจายิจังต้องอาบฉันนิจจันจาวาสีเทศิจัมมาเทศิจัมมาสิฉันลาสิฉันลาโยยสันดาปิบาสีโยยสันดาปิบาสีเทศิจัมมา สิฉันลาสิฉันลาผู้ยาสันดาบีบาสีผู้ยาสันดาบีบาสีผู้นันดาตุกะปิงเกสามิดาบุญในดุติงกามะมโนตราดีตาวิตามปวายันดุตุกันเดกามิดาบุญในดุติงกามะสุบังบุอะมิดาเดหูยามยูปาวิงเวลาเมนิยองยินเชยองปองสุยาเจียง ถ้าเวทันจะไม่อดทนน้องสมยาสวาตัดวารุยมโนตราดีมีมีผิวเส้นเอจิลินดีเยสินบีเทนสิงห์เหล่านี้หูดอเยไอเยอดเวนัยตุกขาเป็นอาสาเส้นทาวระอิมยาจินดาตายาบุญลันชันนาตุกขาดีหูดอกุโมดราจาวันดีผลันดาวันดาเสียมีวุโมลูเลยจินดูเวจงผู้เป็นยากรณีพิเศษ ตุกันนักเลี้ยวลีเดียเสด็จเต็มยังปีดีหูดอยันนันดี
ပါဝါယံတုကောင်းစွာမဲ့သွေးကြိုင်လံ၍နေကြပါစေကုန်သတည်း